31주년 한터 뮤직 어워즈 2023 대상, 베스트 송 아이브 아이엠 축하합니다 드디어 안녕하세요 아이브입니다 지난 한해도 아이브의 노래를 함께 즐겨두신 KPOP 팬분들과 언제나 아이브를 위해 응원해주는 우리 나이브 덕분에 한터 뮤직 어워즈 2023에서 첫 번째 전규 앨범 IF IVE의 타이틀 I AM으로 올해 베스트송을 시작하게 되었습니다. 다시 한 번 이렇게 큰 상을 받을 수 있었던 건 IVE와 함께해준 우리 다이브가 있었기 때문에 가능하다고 생각하는데요. 다시 한 번 감사하고 사랑해요 다이브. 그리고 얼마 전부터 첫 번째 월드투어 쇼와라이 헤브를 진행 중인데요. 올 한 해는 더 많은 글로벌 케이팝 팬분들과 다이브를 가까이 만나러 갈 예정이니까 많은 관심과 기대 부탁드립니다. 네 그럼 2024년 항상 행복하시고 몸과 마음도 건강하시길 바라겠습니다. 모두들 새해 복 많이 받으시고 IVE 하세요. 지금까지 IVE였습니다. 감사합니다.